สวัสดีค่ะพี่น้อง กะแล้วแต่เจี๊ยบเบิดสุผู้สุคนเนาะค่ะพี่น้อง ก่อนอื่นกะขออนุโมทนาสาธุเนาะค่ะ ในทุกๆบุญที่ได้เดินทางไปเฮ็ดมามื้อนี้ ขอให้ไปหนุนดวงประโชคผลลาภให้พี่น้องเบิดสุผู้สุคน ผู้ใดที่จะข้ามฝั่งโขงมื้อแลงก็ขอให้แตกสามตัวตรงบนล่างเด้อค่ะพี่น้อง อนุโมทนาสาธุค่ะ สาธุ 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 เฮงๆรวยๆค่ะพี่น้อง มื้อนี้ก็มาทำบุญเนาะค่ะ อยู่วัดท่อใหญ่เนาะค่ะพี่น้อง บรรยากาศแบบดีแฮงเนาะค่ะ ผู้ใดที่มักเสี่ยงโชคลาภ ผู้ใดที่มีปัญหาในชีวิตก็ลองมาเบิ่งเนาะค่ะ มาทำบุญอยู่สถานที่แห่งนี้ก็อาจจะได้ข้อคิดเนาะค่ะ ในเรื่องธรรมะดีๆเนาะค่ะพี่น้อง ลองมาเบิ่งค่ะ วัดท่อใหญ่เนาะค่ะ บารมีปู่องค์ดำ นิลพัฒน์นาคราช บารมีท่านแม่มณีจันทา บารมีท่านแม่โสมาเนาะค่ะพี่น้อง คือที่สุด ช่วงนี้ก็บ่ค่อยสบายเนาะค่ะพี่น้อง ก็เลยบ่ได้ลงคลิปเนาะ ตามนั้นล่ะ ผู้ใดที่ได้โชคลาภไปงวดที่แล้วก็ดีใจนำเนาะค่ะ บ่ถืกแต่เสาไฟฟ้าเนาะค่ะ 46 กับ 58 เนาะค่ะ บ่ถืกแต่เสาไฟฟ้าเนาะค่ะพี่น้อง งวดหน้าก็ขอให้โชคดีเนาะค่ะ แต่สำหรับตัวเจี๊ยบบ่ได้ให้แนวทางคือแต่กี้เนาะค่ะ เซาให้แนวทางเนาะค่ะพี่น้อง ด้วยเหตุผลส่วนตัวเนาะค่ะ ผู้ใดเข้าใจก็ หรือว่าผู้ใดเข้าใจ ขออภัยเด้อ ผู้ใดเข้าใจก็ดีไป ผู้ใดบ่เข้าใจก็แล้วแต่เนาะค่ะพี่น้อง ด้วยเหตุผลส่วนตัว เวลาให้หวยถืกแล้วเจี๊ยบป่วยเนาะค่ะพี่น้อง ไผสิเชื่อบ่เชื่อก็แล้ว เหมือนไปยุ่งกรรมผู้อื่น ก็เลยเซาให้หวย ก็เลยมาตัดสินใจพิจารณาเนาะค่ะ พาพี่น้องทำบุญดีกว่า เจี๊ยบเชื่อว่าถ้าเฮามีบุญบารมีมากพอ หยิบตัวใดมันก็ออก ซื้อตัวใดมันก็ถืกเนาะค่ะ เลข บ่ต้องไปคิดหลายค่ะ มีโชคมีลาภเบิดสุผู้สุคนแน่นอนค่ะ คันผู้ใดขยันทำบุญสร้างบารมีเนาะค่ะ บ่จำเป็นต้องเอาเลขนำข้อยหรือนำไผดอก ซื้อจั่งใดก็ถืก ข้อยก็บ่ได้มีบุญบารมีหยังมากมายเนาะค่ะ ขนาดข้อยอยากได้โชคลาภ ข้อยยังต้องตระเวนทำบุญเนาะค่ะพี่น้อง ทุกสิ่งทุกอย่างเข้าใจค่ะพี่น้อง บางคนเป็นหนี้เป็นสินก็อยากหมดหนี้หมดสิน แต่ว่าเฮาจะหมดหนี้หมดสินมันก็ขึ้นอยู่กับตัวเฮาเนาะค่ะ ขยันทำมาหากินเนี่ยมันก็เบิดเอง แล้วก็ขยันทำบุญเนาะค่ะ เทิงทำงานทำบุญเนาะค่ะ เสริมกันไป เฮามีบุญเฮาก็ได้โชคลาภ เงินทำงานแหน่ เงินถืกเลขแหน่เนาะค่ะ ผู้ใดที่ถูกหวยคู่งวดนี่ เป็นคนที่มีบุญเด้อพี่น้อง จงภูมิใจ แล้วก็ดีใจเนาะค่ะ สำหรับผู้ใดที่ถืกเลขตลอด เป็นคนที่มีบุญบารมีเติบหนึ่งเนาะค่ะพี่น้อง ยิ่งให้หวยคนถืกแบบเป็นว่าเล่นนี่ คือเขาก็ใช้บุญบารมีเขาเนาะค่ะพี่น้อง ก็โปรดเห็นใจเขาเนาะค่ะ ถ้าได้โชคลาภจากเขาไปก็ทำบุญทำทานแหน่เนาะค่ะ มีจิตเมตตาให้เขา ก่อนที่จะว่าเขาบ่มีจิตเมตตาเด้อค่ะพี่น้อง บางคนก็ขออย่างเดียวก็บ่ฮู้จักสิว่าเนาะค่ะ บ่มีหวยให้ดอกค่ะ ต่อไปนี้ มีแต่พาทำบุญ ประกาศไว้ตรงนี้เนาะค่ะ ช่องข้อยบ่มีหวยให้ มีแต่พาทำบุญเนาะค่ะ ให้ไปก็เท่านั้นเนาะค่ะพี่น้อง ให้บ่ถืกก็ถืกด่า มันก็หลายอย่าง ให้บ่ถืกก็ถืกด่า นู่นนั่นนี่ ให้ถืกไปเลย พอให้ถืกไปแล้ว บอกบุญไปก็บ่เฮ็ด ป้าข้างบ้านก็ถามแต่เลขข้อยเนาะ เวลาให้ไปแล้วถืกไปก็บ่เฮ็ดบุญ ก็บ่รู้สิให้ไปเพื่อหยังเนาะค่ะพี่น้อง พาทำบุญสร้างบารมี อนุโมทนาสาธุดีกว่า เพื่อความสบายใจทั้งสองฝ่ายเนาะค่ะ เพราะว่าให้ถืกไปแล้วก็ป่วย ก็เจ็บไข้ได้ป่วยคือจั่งซี้ล่ะ ข้อยมันเป็นคนจั่งซี้ตั๊วพี่น้อง ให้เลขถืกแล้วข้อยก็ป่วย ก็เลยแบบบ่อยากจะให้ โทษขออภัยเด้อ เป็นหวัดเป็นไข้พี่น้อง เดี๋ยวขอตัวไปไหว้พระก่อนเนาะค่ะพี่น้อง เฮงๆรวยๆค่ะ ข้ามฝั่งโขง